너 왜 그렇게 울고 있어? 세상이 끝난 것처럼. 그 한마디가 내 가슴을 꿰뚫었다. 헬스장 로커룸의 습기 찬 공기 속에서 그녀의 목소리는 부드럽지만 날카로운 칼날처럼 스며들었다. 나는 거울 앞에 서서 손에 쥔 수건으로 눈물을 훔치려 애썼다. 하지만 그 눈물은 멈추지 않았다. 왜냐하면 그 순간 내 인생의 모든 거짓말이 무너지기 시작했기 때문이다. 그녀는 청소부였다. 평범한 40대 중반쯤 된 여자. 헬스장 구석구석을 다가내는 그 손은 거칠었지만 눈빛은 따뜻했다. 소민 씨, 나중에 알게 된 그녀의 이름. 하지만 그날 그녀는 그냥 그 여자였다. 내 세상을 무너뜨린 여자. 나는 지은이었다. 28살, 서울 강남의 대기업 마케팅팀에서 일하는 평범한 직장인. 아니, 평범하지 않았다. 적어도 내 마음속에서는 가족의 기대, 사회의 시선, 그리고 그 모든 것을 짊어진 채로 살아가는 나날들. 부모님은 나를 완벽한 딸로 키우셨다. 명문대 졸업, 안정된 직장, 언젠가 결혼해서 아이를 낳아 손주를 보여드리길 바라는. 하지만 나는 여자였다. 여자를 사랑하는 여자. 그 사실을 숨기며 매일 아침 메이크업으로 가면을 쓰고 출근하는 게 내 일상이었다. 헬스장은 내 유일한 피난처였다. 퇴근 후 피곤한 몸을 이끌고 오는 이곳에서 나는 자유로웠다. 아니, 자유로울 수 있었다. 러닝머신 위에서 땀을 흘리며 음악을 크게 틀고 세상을 잇는 그 시간. 하지만 그날은 달랐다. 회사에서 또 한 번의 실수가 있었다. 상사가 내 제안을 퇴짜 놓고 지은 씨, 여자라서 그런가? 더 감성적으로만 생각하는 것 같아 라고 한마디. 그 말은 단순한 피드백이 아니었다. 내 존재 자체를 부정하는 칼날. 집에 가는 길, 눈물이 터져나왔다. 그래서 헬스장에 들른 거다. 샤워를 하고 로커룸에서 옷을 갈아입으려다. 무너졌다. 그녀가 다가왔다. 바닥에 떨어진 내 핸드백을 주워주며 조심스럽게 물었다. 괜찮아요. 여기서 울면. 다른 사람들 오면 이상하게 볼 텐데 그녀의 목소리는 제주도 사투리가 살짝 섞여 있었다. 부드럽고 따뜻한. 나는 고개를 들었다. 그녀의 얼굴은 주름이 살짝 새겨진, 하지만 웃을 때 빛나는 눈매. 청소복 차림의 머리는 단정하게 묶여 있었다. 아, 죄송해요. 그냥. 피곤해서요. 나는 거짓말을 했다. 늘 그랬듯이. 하지만 그녀는 웃었다. 피곤. 그건 핑계예요. 진짜 이유는 마음속에 쌓인 거죠. 나도 알아요. 나도 그런 적 많아요. 그 말에 나는 멈칫했다. 그녀의 눈빛이 나를 꿰뚫었다. 마치 내 영혼을 보는 듯, 언니? 아니, 누나. 왜 그렇게 사는 거예요? 울고 싶으면 울어요. 세상이 무너지는 게 무서워서 숨기는 거, 그게 더 아파요. 그 한마디. 세상이 끝난 것처럼 그것이 내 방어벽을 무너뜨렸다. 나는 로커에 기대어 주저앉았다. 눈물이 쏟아졌다. 그녀는 조용히 옆에 앉아 등을 토닥여 주었다. 그 손길은 어머니의 것처럼 따뜻했다. 아니, 더 깊었다. 제주에서 올라온 그녀, 소미는 20대의 딸을 낳고 남편을 잃은 미망인이었다. 서울로 올라와 청소 일을 하며 딸을 키우는 삶, 나도 젊었을 때 사랑 때문에 무너졌어요. 여자랑. 사랑했거든요. 그녀의 고백이 흘러나왔다. 나는 숨을 죽였다. 그녀도. 나처럼. 그날 밤, 우리는 헬스장 문을 나서며 카페로 갔다. 강남의 번화한 거리, 네온 사인이 번쩍이는 그곳에서 우리는 처음으로 진짜 이야기를 나눴다. 소민 누나는 제주 바다 이야기를 했다. 푸른 물결, 소금기 어린 바람. 서울은 차갑죠. 사람들 마음도 그녀의 말에 나는 고개를 끄덕였다. 내 삶은 그랬다. 부모님의 압박, 친구들의 결혼 자랑, 그리고 숨겨진 내 욕망. 누나,
어떻게 그걸 버텨요? 내가 물었다. 그녀는 미소 지었다. 버티는 게 아니에요. 그냥 살아요. 사랑을 잃지 않으려고. 그 만남이 시작이었다. 매일 헬스장에 가는 내가 청소하는 그녀를 기다리게 됐다. 작은 대화, 커피 한 잔, 그리고 점점 깊어지는 눈빛. 소민 누나는 나에게 제주 민요를 가르쳐 주었다. 이 노래, 사랑하는 사람에게 부르는 거예요. 마음이 아플 때, 그녀의 목소리가 떨릴 때 나는 가슴이 저렸다. 한국의 가을, 단풍이 물든 공원에서 우리는 손을 잡았다. 처음으로. 그 손은 거칠었지만 내 손을 감싸는 힘은 부드러웠다. 지은아, 너는 꽃처럼 예뻐. 그녀의 속삭임. 나는 울었다. 행복한 눈물. 하지만 그 행복은 오래가지 않았다. 회사에서 소문이 돌기 시작했다. 지은 씨, 요즘 헬스장 다니면서 누굴 만나는 거 아니야? 동료들의 시선이 따가웠다. 그리고 부모님. 어머니의 전화. 지은아, 결혼 생각은 안 해? 나이도 늦었어. 나는 거짓으로 웃었다. 네, 고려하지만 밤에 소민 누나를 생각하며 잠들었다. 그녀의 입술, 그녀의 향기. 라벤더 비누 냄새. 한 달 후, 우리는 첫 키스를 했다. 헬스장 지붕 위, 서울의 야경을 보며 그녀의 입술은 바다처럼 짰다. 사랑해, 지은아. 그 말에 내 세상이 다시 무너졌다. 이번엔 아름답게. 하지만 그 무너짐 속에 그림자가 드리워지기 시작했다. 소민 누나의 딸, 10살 미진이가 병들었다. 암, 병원비가 필요했다. 그녀는 청소 일을 더 했고 나에게 도와줄 수 있어? 라고 물었다. 나는 당연히 고개를 끄덕였다. 내 월급 절반을 보냈다. 하지만 그건 시작에 불과했다. 미진이의 병실은 서울의 큰 병원, 세브란스에 있었다. 하얀 벽, 기계 소리, 그리고 창밖으로 보이는 한강의 물결. 소민 누나는 매일 딸 곁을 지켰다. 엄마, 아프지 마. 미진의 작은 손이 누나의 손을 잡을 때 나는 그 광경을 보며 가슴이 미어졌다. 나도 가족을 잃은 적은 없지만 그 사랑의 무게를 느꼈다. 한국의 의료 시스템, 보험은 있지만 암 치료비는 하늘을 찌른다. 소민 누나는 제주 집을 팔아치웠다. 그 집, 우리 추억이야. 하지만 미진이가 더 중요해. 그녀의 말에 나는 울었다. 나는 더 많은 돈을 모았다. 야근, 부업. 헬스장은 이제 피난처가 아니라 소민 누나를 만나는 장소. 로커룸에서 우리는 안아주었다. 고마워, 지은아. 너 없었으면 그녀의 눈물이 내 어깨를 적셨다. 나는 그녀를 더 세게 안았다. 누나, 우리 같이 이겨요. 영원히 그 약속이 우리의 사랑을 더 깊게 만들었다. 우리는 주말에 한강공원으로 갔다. 자전거를 타고 떡볶이를 먹으며 웃었다. 한국의 겨울이 다가오자 우리는 따뜻한 국밥집에 앉아 손을 녹였다. 지은아, 너처럼 젊은 애가 왜 나 같은 늙은이를. 소민 누나가 수줍게 말했다. 나는 웃었다. 누나, 나이 차이 무슨 상관. 마음이 통하잖아. 하지만 사회의 시선은 차가웠다. 헬스장에서 동료를 만났다. 지은 씨, 그 청소 아줌마랑 왜 그렇게 붙어 있어? 그 말에 나는 화가 났다. 그냥 친구예요. 하지만 속으로는 두려웠다. 레즈비언 커플, 한국에서. 뉴스에서 본 이야기들, 가족의 배척, 직장의 해고. 나는 부모님께 말할 수 없었다. 아직은. 소민 누나도 마찬가지였다. 그녀의 과거, 제주에서 사랑했던 여자. 그 애는 떠났어. 나를 버리고 그녀의 고백에 나는 더 아프게 안아주었다. 나는 안 떠나. 절대. 미진이의 상태가 좋아졌다. 화학요법 후 웃음이 돌아왔다. 소민 누나는 나에게 말했다. 지은아, 너 덕분이야. 우리 가족이 돼줄래? 그 말에 내 심장이 터질 것 같았다.
가족. 한국의 가족이란 혈연이지만 사랑으로도 될 수 있다. 우리는 작은 아파트로 이사했다. 강북의 오래된 빌라, 하지만 우리 둘이서 꾸몄다. 한지 등불, 제주에서 가져온 해초 장식. 밤에 우리는 서로를 안고 잤다. 그녀의 체온이 내 피로를 녹여주었다. 그러나 갈등이 시작됐다. 회사에서 승진 기회가 왔다. 해외 출장, 미국. 하지만 소민 누나는 미진이 곁을 떠날 수 없어 라고 했다. 나는 이해하려 애썼다. 누나, 잠깐만. 우리 미래를 위해. 하지만 그녀의 눈빛은 흔들렸다. 미래. 나 같은 사람이 너한테 미래를 줄 수 있을까? 그 말은 작은 균열이었다. 나는 출장을 포기했다. 상사는 실망했다. 지은 씨, 왜 그래? 여자라서 감정적. 또 그 말 나는 울며 집으로 돌아왔다. 소민 누나는 나를 위로했다. 포기한 거 아니야. 선택한 거지. 우리는 제주 여행을 갔다. 미진이를 데리고. 바다 앞에서 우리는 맹세했다. 영원히 함께. 하지만 돌아와서 비밀이 드러났다. 소민 누나의 전 연인, 그 여자가 나타났다. 제주에서 올라온 편지. 소민아, 미진이 아프다는 소식 들었어. 도와줄게. 다시 만나자. 이나는 그 편지를 봤다. 질투가 피어올랐다. 누나, 이게 뭐야? 그녀는 울었다. 지은아, 그건 과거야. 하지만 돈이 필요해서. 그 순간 배신의 그림자가 드리웠다. 그녀가 그 여자를 만난 적이 있는지. 나는 물었다. 솔직히 말해. 소민 누나는 고개를 숙였다. 한 번 병원비 때문에 내 세상이 다시 흔들렸다. 나 없었으면 계속 그랬을 거야. 그녀는 아니라고 했지만 신뢰는 금이 같다. 우리는 싸웠다. 한국식 싸움, 말없이 울기. 미진이가 전마, 누나 싸우지 마라고 하며 달려들었다. 그 아이의 눈물이 우리를 멈추게 했다. 겨울이 깊어졌다. 설날, 부모님 댁에 갔다. 나는 소민 누나를 숨겼다. 남자친구 있어. 어머니의 물음에 나는 거짓말했다. 아직요. 하지만 마음은 찢어졌다. 소민 누나는 집에서 혼자였다. 지은아, 나 이해해. 가족이 중요하니까. 이 그녀의 배려가 더 아팠다. 봄이 왔다. 벚꽃이 서울 거리를 물들일 때 우리의 사랑은 다시 피어났다. 소민 누나는 과거를 청산했다. 그 전 연인에게 지제 끝이야 라고 말했다. 나는 믿었다. 다시. 우리는 헬스장에서 만난 그날처럼 로커룸에서 키스했다. 미안해, 지은아. 너만 사랑할게. 그녀의 속삭임이 내 상처를 아물게 했다. 미진이는 회복 중이었다. 학교에 다니기 시작했다. 지은 누나, 엄마랑 결혼해. 아이의 말에 우리는 웃었다. 한국의 동성 결혼은 아직 법적으로 불가능하지만 마음속으로는 이미 가족이었다. 나는 회사에서 프로젝트를 맡았다. LGBT 인권 캠페인. 우연이었다. 하지만 내 삶을 바꿨다. 동료들과 토론하며 사랑은 성별이 아니야 라고 말했다. 처음으로 내 목소리를 냈다. 상사는 놀랐다. 지은 씨, 열정적이네. 그 프로젝트로 나는 승진했다. 소민 누나와 축하 파티를 했다. 강남의 이자카야, 사케를 마시며. 누나, 이제 부모님께 말할게. 나는 결심했다. 그녀는 걱정했다. 천천히 해. 한국 사회, 아직. 하지만 나는 서둘렀다. 어머니와 아버지를 초대했다. 우리 아파트로. 소민 누나와 미진이가 떡국을 준비했다. 엄마, 이 사람 소개할게요. 내 사랑하는 사람. 어머니의 얼굴이 창백해졌다. 뭐? 여자. 지은아, 미쳤어. 아버지는 침묵했다. 소민 누나는 고개를 숙였다. 죄송해요. 하지만 지은이를 행복하게 할게요. 미진이가 할머니, 지은 누나 착해. 라고 외쳤지만
부모님은 일어났다. 이건 받아들일 수 없어. 당장 헤어져. 그 말에 내 세상이 무너졌다. 다시. 부모님은 나를 포기했다. 전화가 끊겼다. 형제자매도 연락을 피했다. 한국의 가족주의, 혈연의 무게. 나는 울며 소민 누나를 안았다. 누나, 이제 우리 둘뿐이야. 그녀는 나를 토닥였다. 아니, 우리 셋이야. 미진이도 그 위로가 나를 지탱했다. 우리는 더 가까워졌다. 주말에 남산타워에 갔다. 케이블카를 타며 서울의 불빛을 보며 이 도시가 우리를 용서할 날이 올까? 내가 물었다. 소민 누나는 웃었다. 용서. 우리가 잘못한 게 아니야? 그냥 사랑한 거지? 여름이 됐다. 더위가 기승을 부릴 때 소민 누나는 헬스장에서 일을 그만뒀다. 이제 안정된 직장 구할게. 지은이 부담 줄이려고 그녀는 카페 알바를 시작했다. 제주 커피숍 스타일, 핸드드립. 나는 출근하며 그녀의 커피를 마셨다. 누나 맛있어. 작은 행복들. 하지만 갈등은 다시 피어올랐다. 소민 누나의 건강이 나빠졌다. 스트레스 때문인지 두통이 잦아졌다. 병원에 갔더니 초기암, 미진이처럼 그녀는 웃었다. 아니, 가벼워. 족이 발견됐어. 나는 패닉에 빠졌다. 누나, 왜 나한테 말 안 했어? 그녀는 너 걱정시키기 싫었어 라고 했다. 배신감이 다시. 항상 이렇게 숨겨. 나를 믿지 않아. 우리는 큰 싸움을 했다. 미진이가 울었다. 엄마, 지은 누나, 왜? 그 아이의 눈물이 우리를 깨우쳤다. 병원에서 우리는 화해했다. 함께 싸우자. 소민 누나는 수술을 받았다. 성공적이었다. 퇴원 후 우리는 제주로 휴가를 갔다. 바다에서 목욕하며 다시는 숨기지 말라고 맹세했다. 가을, 단풍철. 나는 LGBT 커뮤니티에 참여했다. 서울의 퀴어 퍼레이드. 소민 누나와 손을 잡고 거리를 걸었다. 무지개 깃발, 함성. 사랑은 평등해. 그곳에서 나는 자유를 느꼈다. 부모님에게 편지를 썼다. 엄마, 아빠. 이해해주세요. 이게 나예요. 답은 없었다. 하지만 나는 괜찮았다. 소민 누나가 있었다. 그러나 고조는 다가왔다. 소민 누나의 전 연인이 다시 나타났다. 이번엔 직접. 카페에 와서 소민아, 나 아직 사랑해. 돈도 줄게. 미진이 위해 나는 그 광경을 봤다. 소민 누나의 흔들리는 눈빛. 지은아, 아니야. 하지만 이미 늦었다. 내 마음속 배신이 싹 텄다. 그날 밤 우리는 침묵 속에 앉아 있었다. 아파트의 작은 거실, 한지 스탠드 불빛이 우리 얼굴을 비추었다. 소민 누나는 차를 타주었다. 녹차의 향기가 퍼졌지만 공기는 무거웠다. 지은아, 그 사람. 그냥 과거야. 돈 때문에 만난 거 아니야. 이 그녀의 말에 나는 고개를 저었다. 누나, 왜 항상 돈? 우리 사랑이 돈으로 살 수 있는 거라고 생각해. 눈물이 흘렀다. 한국의 현실, 가난한 사랑은 약하다. 소민 누나는 제주에서 자랐고 나는 강남에서. 그 차이가 우리 사이를 가로막았다. 다음 날 나는 회사에서 실수했다. 프로젝트 마감 놓침. 상사가 지은 씨, 요즘 정신없어? 연애 때문에 라고 했다. 소문이 돌았다. 레즈비언인가 봐. 사무실의 속삭임이 내 등을 찔렀다. 퇴근 후 헬스장에 갔다. 하지만 소민 누나는 없었다. 카페로 갔더니 문이 닫혀 있었다. 전화, 누나, 어디야? 미안, 지은아. 미진이 학교 행사 이 거짓말 같았다. 나는 따라갔다. 학교 앞, 소민 누나와 그 여자. 대화 중, 소민아, 서울 싫으면 제주로 돌아가. 나랑 그 목소리. 나는 달려들었다.
누나, 소민 누나는 놀랐다. 지은아, 왜 여기? 그 여자는 웃었다. 어허, 이게 내 새 애인. 점내 질투와 분노가 폭발했다. 누나, 선택해. 나나 그 사람, 소민 누나는 울었다. 지은아, 나, 미진이를 위해 그 말에 내 심장이 찢어졌다. 배신. 완전한. 나는 도망쳤다. 한강 다리로. 바람이 차가웠다. 왜 나한테 이런 짓을? 울음이 터졌다. 집으로 돌아오니 소민 누나가 기다리고 있었다. 지은아, 들어줄래? 우리는 밤새 이야기했다. 그녀의 과거, 제주에서 만난 그 여자, 첫사랑. 남편 사망 후 그녀가 위로가 됐다. 하지만 떠났다. 돈 때문에. 아니, 사랑했지만 두려웠어. 사회가 무서웠어. 한국의 보수적 시선, 특히 제주 같은 작은 마을. 소민 누나는 너를 만난 후 진짜 사랑을 알았어. 하지만 미진이가 이나는 안아주었다. 누나, 우리 돈 걱정 마. 은혜가 벌게 화해했다. 하지만 상처는 남았다. 겨울이 다시 왔다. 크리스마스. 우리는 미진이와 트리를 꾸몄다. 선물, 소민 누나에게 목도리, 미진이에게 인형. 행복해, 내가 물었다. 응, 지은아 덕분에. 하지만 전 연인은 포기하지 않았다. 편지, 전화. 소민아, 나 없이 어떻게 살아? 소민 누나는 차단했다. 하지만 나는 불안했다. 누나, 정말 끝났어. 응. 새해, 나는 부모님을 다시 만났다. 카페에서. 엄마, 아빠. 소민 누나 없인 못 살아. 어머니는 울었다. 지은아, 왜 우리한테 이런 고통을? 아버지는 생각해봐. 사회가 용납 안 해. 하지만 어머니가 그애 착한가? 라고 물었다. 나는 고개를 끄덕였다. 네, 엄마. 미진이도 있어요. 작은 균열. 어머니가 한번 만나보자고 했다. 희망이었다. 그러나 재앙이 왔다. 소민 누나의 암이 재발했다. 초기라 괜찮아. 하지만 치료비가 또 전 연인이 나타났다. 도와줄게. 조건은. 나랑 소민 누나는 거절했다. 하지만 나는 알았다. 그녀의 흔들림을. 누나, 선택해. 이번엔 내가 말했다. 그녀는 너야, 지은아라고 했지만 밤에 그녀의 전화 소리를 들었다. 미안, 돈만 빌려줄래? 배신의 절정. 나는 떠났다. 친구 집으로. 왜 나한테 또? 울며. 한국의 겨울밤, 눈이 내렸다. 내 사랑이 눈처럼 녹아내리는 기분. 친구 집에서 보낸 밤은 길었다. 핸드폰에 소민 누나의 메시지, 지은아, 제발 돌아와. 오해야. 하지만 나는 잊지 않았다. 배신의 맛은 쓰디썼다. 한국 드라마처럼 내 삶이 절정에 달했다. 회사에서 해고 통보. 프로젝트 실패. 그리고 소문 때문에 상사의 말, 레즈비언이라는 사실이 새어나갔다. 나는 길거리를 헤맸다. 강남의 번화가, 사람들 사이에서 외로웠다. 소민 누나를 만난 건 우연이었다. 헬스장 앞. 그녀는 청소 일을 다시 시작했다. 지은아, 그녀의 목소리가 떨렸다. 나는 차가웠다. 왜 불렀어? 우리는 벤치에 앉았다. 눈물이 먼저 흘렀다. 미안해. 그 사람 돈 빌렸어. 미진이 수술비로. 그녀의 고백. 하지만 너를 버린 적 없어? 사랑해. 나는 울었다. 누나, 왜 나한테 말 안 해? 같이 해결하자고. 그녀는 너 피곤할까 봐라고 했다. 그 배려가 더 아팠다. 우리는 다시 시작했다. 하지만 조건으로. 이제 모든 걸 공유해. 비밀 없어. 소민 누나는 동의했다. 우리는 치료를 위해 크라우드 펀딩을 했다. LGBT 커뮤니티가 도왔다. 사랑의 힘이라는 제목으로. 돈이 모였다. 미진이 수술 성공. 소민 누나의 암도 안정.
부모님은 어머니를 통해 연락 왔다. 소민 씨 만나자 첫 만남은 어색했다. 어머니의 집, 한식상 이소민 씨, 지은이 잘 부탁해 어머니의 말에 소민 누나는 눈물을 흘렸다. 네, 어머님. 제가 지은이를 지킬게요. 봄이 다시 피었다. 우리는 결혼식을 올렸다. 법적이지 않지만 커뮤니티에서. 무지개 꽃다발, 제주 미녀. 미진이가 전마들, 영원히 라고 외쳤다. 부모님도 왔다. 아버지의 한마디, 행복해라, 그게 용서였다. 하지만 삶은 완벽하지 않았다. 소민 누나의 건강, 내 재취업. 나는 프리랜서가 됐다. 마케팅 컨설턴트. 소민 누나는 카페를 열었다. 제주 커피라는 이름으로. 여름, 우리는 여행 갔다. 제주. 소민 누나의 고향. 바다에서 수영하며 여기서 시작됐어. 내 사랑이 그녀가 말했다. 나는 키스했다. 누나, 고마워. 내 세상을 무너뜨려줘서 그 무너짐이 새로운 시작이었다. 가을, 갈등의 잔재가 남았다. 전 연인이 마지막으로 왔다. 소민아, 후회할 거야. 소민 누나는 이미 행복해라고 쫓아냈다. 나는 자랑스러웠다. 하지만 내 안에 두려움. 누나, 나 포기 안 할게. 그녀는 웃었다. 알아. 우리 강하잖아. 고조는 미진이의 학교 문제. 엄마들이라고 소개하자 아이들 괴롭힘. 미진이가 울며 왔다. 왜 우리 가족 이상해? 소민 누나는 안아주었다. 이상한 게 아니야. 특별해. 나는 학교에 항의했다. 한국의 교육, 다양성 부족. 하지만 변화의 물결. 교사가 미안해요. 교육할게요 라고 했다. 겨울, 눈이 내리는 서울. 우리는 아파트에서 따뜻한 국물을 먹었다. 삼계탕, 소민 누나의 특기. 지은아, 올해 어땠어? 그녀의 물음에 나는 웃었다. 무너지고 다시 세워졌지. 누나 덕분에 미진이는 자라서 11살. 올해 소원, 가족 여행. 우리는 부산으로 갔다. 해운대 바다. 모닥불. 사랑해, 엄마들. 아이의 말에 우리는 울었다. 하지만 결말은 비극이 아니었다. 인간적이었다. 소민 누나의 암이 완치됐다. 의사의 말, 기적이에요. 우리는 감사했다. 부모님과 화해 완성. 어머니가 손주 데리고 오렴지라고 했다. 미진이가 그 손주. 내 커리어는 안정됐다. 책을 썼다. 헬스장에서 만난 사랑시라는 제목으로. 베스트셀러. LGBT 이야기, 한국 사회의 변화. 소민 누나와 나는 나이 차이에도 불구하고 서로를 보완했다. 그녀의 따뜻함이 내 차가움을 녹였고 내 에너지가 그녀의 피로를 채웠다. 헬스장에서 청소하던 그 여자, 그녀의 한마디가 내 세상을 무너뜨렸지만 그 파편으로 우리는 더 튼튼한 집을 지었다. 마지막 날, 우리는 다시 헬스장에 갔다. 로커룸. 여기서 시작됐지, 소민 누나가 말했다. 나는 안아주었다. 누나, 영원히 그녀의 눈물. 응, 지은아, 그 눈물이 행복이었다. 한국의 봄, 벚꽃 아래. 우리는 손잡고 걸었다. 세상이 변했다. 아니, 우리는 변했다. 사랑으로. 그게 우리의 이야기. 무너짐과 재건의 이야기.